실험이라고 하는 주제를 들고 광주의 이야기를 다시 노래하게 돼서 굉장히 기쁘게 생각하고요. 이번 공연 통해서 광주 시민들의 민주 시민으로서의 자긍심과 위상이 확고히 자리매김하는 그러한 의미 있고 멋진 공연이 되길 바랍니다. 너의 얼굴 너무 좋구나. 잊혀지면 좋겠어. 싱어송라이터 라이브 유빈입니다. 네, 이번 들풀처럼 콘서트에 많은 대단하신 선배님들과 같이 함께 하게 되었는데요. 오늘 멋진 선배님들과 같이 공연을 하면서 그 좋은 에너지 얻고 네, 여러분들에게 또 멋진 음악 더 전해드릴 수 있는 멋진 가수가 되도록 하겠습니다. 바로 40년 전 광주 5.18 때 광주 시민들이 보여줬던 그 아름다움, 숭고함, 용기 이런 것들이 담겨있는 노래라고 생각하고 저도 그런 아름다운 가수가 되기 위해서 노력하겠습니다. 푸른 하늘 마음대로 사랑이 서리고 와요 그 앞에 나섰더니 소창 머리에 하늘 구름에 벗어나고 들풀처럼이라는 오늘의 공연에 스틸건즈도 함께하게 되었는데요. 오늘 진심을 다해서 진정성 있게 주어진 곡을 임하고 되돌아갈 예정이오니 여러분들도 함께 즐겨주시길 바랍니다. 감사합니다. 지금까지 저희는 스틸건즈였습니다. 민주, 인권, 평화, 나눔 콘서트 초대해 주셔서 너무 감사하고요. 이렇게 뜻깊은 자리에 함께 할 수 있어서 정말 기분 좋게 생각합니다. 예. 열심히 공연하도록 하겠습니다. 오늘 즐거운 시간 됐으면 좋겠고요. 마지막까지 즐거운 시간 가지시길 바라겠습니다. MC 스나이퍼였습니다. 난 그렇게 살 수 없어 그댄 절대 잊지 마. 이렇게 뭔가 마음을 나눌 수 있는 콘서트에 연주자인데 사회보려니까 약간 떨리기도 한데 그래도 같이 있는데 함께 할 수 있는 거에 정말 기쁘게 생각하고 있습니다. 들풀처럼 콘서트에 참여하게 된 바리톤 조명수고요. 반갑습니다. 이런 어떤 사명과 함께 소신을 가지고 무대에서 노래할 수 있는 걸 참 기쁘게 생각하고요. 우리 국민 여러분들도 또 시민 여러분들도 이 콘서트에 관심을 가져주시고 언제나 함께 해주셨으면 감사하겠습니다. 감이 참 좋다. 놀래움도 참 좋다. 풀과 나무가 숲을 이룬다면 들풀이 없으면 정말 삭막할 거예요. 이번 공연 이름이 들풀처럼인데 내년에 40주년 되는 광주 민주화 항쟁 그 40주년을 기다리면서 이번에 초대해 주신 이 음악제 저한테 너무 뜻깊었습니다. 고맙습니다.